శీతాకాలంలో లేదంటే మామూలుగా అయినా సరే కొంచెం చల్లటి పదార్థాలు తీసుకున్నా, కూల్ డ్రింక్స్ తీసుకున్నా, ఐస్ క్రీమ్స్ తీసుకున్నా వెంటనే తుమ్ములు రావడం కానివ్వండి, ఆ రాత్రికి జలుబు చేయడం జరుగుతుంది. దీనికి గల కారణాలు ఏంటో కొంచెం వివరిస్తారు. ఈ చలికాలంలో కానివ్వండి, వేసవికాలంలో కానివ్వండి, ఈ ఐస్ క్రీమ్ తినడం వలన వచ్చేది ఏంటంటే దానివల్ల ఇన్ఫెక్షన్స్ అవి వస్తుంటాయండి. ముక్కుకి ఎలర్జీ ఉండొచ్చు అండి. చల్లటి వస్తువులు ఎలర్జీ వలన ముక్కులు తుమ్ములు రావడం కానీ నీళ్లు కావడం జరుగుతుంది. అదే థ్రోట్ అయితే ఇన్ఫెక్షన్ వస్తే థ్రోట్ పెయిన్ వచ్చేసి ఫీవర్ అవి వచ్చే అవకాశం ఉందండి. డాక్టర్ గారు, సైనసైటిస్తో బాధపడే వారికి ఎటువంటి చికిత్స ఉపాయాలు ఉన్నాయో కొంచెం వివరిస్తారు. సైనసైటిస్ అని మీరు అడిగింది చాలా బ్రాడ్ టర్మ్ అండి. ఇప్పుడు నోస్కి ఏ ప్రాబ్లం వచ్చినా కానీ జనరల్ పబ్లిక్ అంతా సైనసైటిస్ అంటారు. సైనసైటిస్ మీరు అడిగిన సైనసైటిస్ అయితే అసలు యాక్చువల్గా సైనస్ అంటే ఈ ముక్కు చుట్టూ ఉన్న ఎంప్టీ స్పేసెస్ అండి. ఆ ఎంప్టీ స్పేసెస్లో ఎయిర్ ఉండాలి. ఎయిర్ ఉండాలంటే ఈ ఎయిర్ నోస్ ద్వారా ఈ సైనస్లోకి వెళ్తుంది. ఎప్పుడైతే నోస్లో కనుక అబ్స్ట్రక్షన్ కానీ ఏది ఎయిర్ ప్రాపర్గా సైనస్లోకి వెళ్లకుండా ఉండడం వలన డిసీజెస్ వలన సైనస్లో ఏమవుతుందంటే ఎయిర్ ఉండాల్సింది ఎయిర్ అబ్జర్వ్ అయిపోయి దాంట్లో ఫ్లూయిడ్ అక్యుములేట్ అయ్యి అది ఇన్ఫెక్షన్ వస్తుందండి. పస్ ఫామ్ అయ్యే అవకాశాలు కూడా ఉన్నాయి. దీన్ని అక్యూట్ సైనసైటిస్ అంటారండి. దట్ ఈస్ అక్యూట్ ఇన్ఫెక్టివ్ సైనసైటిస్ అనమాట. దీనికి మనం మెడికల్గా ట్రీట్మెంట్ తీసుకోవాలి. ఏదైతే యాంటీబయాటిక్ వాడుకోవాలి. నేసల్ డ్రాప్స్ ఏదంటే నోస్ని ఈ బిగుసుకుపోవడాన్ని తగ్గిస్తుంది. సైనస్లో ఉన్న ఈ సెక్రెషన్ని డ్రైన్ చేస్తుందండి. ఇదే అబ్స్ట్రక్షన్ కనుక ఎప్పుడూ ఉంటే ఇది క్రానిక్ సైనసైటిస్గా టర్న్ అవుతుందండి. దానికి మనం కారణం ఏంటిది, ఎక్కడ ఈ అబ్స్ట్రక్షన్ ఉందని తెలుసుకొని దాన్ని ఎండోస్కోపిక్ సైనస్ ద్వారా సైనస్ సర్జరీ చేసుకోవచ్చండి. ఇది తెలుసుకోవాలంటే ముఖ్యంగా మనం ఎగ్జామినేషన్ చేయాల్సి వస్తుంది. రెండవది స్కాన్ ఒకటి, ఇది సిటీ స్కాన్ సైనస్ చేస్తే ఎక్కడ దీనికి అబ్స్ట్రక్షన్ ఉంది, ఏ సైనస్లో ఇన్ఫెక్షన్ ఉంది, ఏ సైనస్లో పస్ ఫార్మేషన్ ఉంది, అది చూసుకొని దాన్ని ఎండోస్కోపిక్ సైనస్ సర్జరీ ద్వారా మనం ట్రీట్ చేయొచ్చండి. అదే ఇది మనం ఇన్ఫెక్టివ్ సైనసైటిస్ అనుకున్నాం. మామూలుగా ఎలర్జీ వలన కూడా ఏమవుతుందంటే మామూలు వేడి వాతావరణంలో అయితే ఎలర్జీ తక్కువ ఉంటుంది. అదే శీతాకాలంలో మనం ఎలర్జీ ఎక్కువ అనుకుంటున్నాం కాబట్టి ఆ ఎలర్జీ ఉండడం వల్ల కూడా ఈ నోస్లో వివిధ ప్లేసుల్లో స్వెల్లింగ్ వస్తుందండి. వాపు ఏదైతే రియాక్షన్ వలన ఎలర్జీ రియాక్షన్ వలన వాపు వస్తుంది. ఆ వాపు వలన ప్రాపర్ డ్రైనేజ్ ఉండదు. ఆ డ్రైనేజ్ లేకపోవడం వల్ల అది ఇన్ఫెక్ట్ అయితే అక్యూట్ ఇన్ఫెక్టివ్ సైనసైటిస్ అనుకుంటాం. కాకపోతే ఇది ఎలర్జిక్ సైనసైటిస్. దానికి యాంటీ ఎలర్జిక్ ట్రీట్మెంట్ తీసుకుంటే సరిపోతుందండి.